자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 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 앞에 사무엘, 판소리 너무 잘하죠? 못했나요? 네, 저의 첫 번째 스페인 판소리 제자입니다. 제가 플라멩고를 잠깐 머무르는 노만스페인에서 배워봤는데 아주 판소리, 우리 대한민국의 판소리와 유사한 점이 아주 많더라고요. 그 중에 한 가지가 바로 관객들과의 호흡, 바로 추임새인데요. 한국분들도 많이 오셨으리라고 생각하니까 추임새 한번 연습을 해볼까요? 다같이 제가 해보겠습니다. 얼씨구! 얼씨구! 에브리바디 팔로우 미! 얼씨구! 얼씨구! 좋다! 좋다! 잘한다! 잘한다! 오케이, 고위 비엘! 이게 바로 아들에게 스페인으로 하는 올레! 네, 세임, 똑같은 단위입니다. 얼씨구! 얼씨구! 좋다! 좋다! 자른다! 잘한다! 올레! 화이팅! 네, 그러면 시작하도록 하겠습니다. 춤새 많이 부탁드리겠습니다. 그때요, 유민양이가... 아무도 안 하시네요. 여보, 토리님, 오늘 같이 이렇게 즐거운 날, 어찌 불길하게 죽는단 말씀을 하시오. 우리 그럼 벚꽈도 놀고 장담도 헐보냐. 이리 곧 너라, 벚꽈 놀냐. 이리 곧 너라, 벚꽈 놀냐. 사랑, 사랑, 사랑의 사랑이야. 사랑이로, 나네, 사랑이야. 이리, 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 사랑이로다. 한마디데, 사랑아. 니가 무엇을 먹으랴느냐. 둥글둥글 수박, 웃봉도 떼뜨리고 먹는 백청을 부어 실랑 발라버리고 붉은 저 붓봉감 낯지수록 먹으랴느냐. 아니, 그것도 나는 싫고 한마디데, 사랑아. 그러면 무엇을 먹으랴느냐. 통통질질 못하니 왜 가지다는 차를 먹으랴느냐. 아니, 그것도 나는 싫어. 한마디데, 사랑아. 저리 가거라, 뒤태를 보자. 길이 오너라 탭을 보자 한창 한창 걸어라 넌 넌 탭을 보자 깜끄두서라 깊숙을 보자 아마도 내 사랑아 퉁퉁퉁 대란분 퉁퉁 대란분 퉁퉁 대란분 퉁퉁 대란분 퉁퉁 대란분 퉁퉁을 보니 퉁퉁 대란분 퉁퉁 대란분 퉁퉁 잡놀분 퉁퉁 탭한 풍렁 및줄 신구호상 통절 칠백리 일생을 구워 좋을 호누구나 둥둥둥둥둥둥둥둥둥대사랑 사랑이로 불나 내 사랑이야 둥둥둥둥대사랑 감사합니다. 감사합니다.